ఎడారిలో జలధారలు. రచన డాక్టర్ కె జోబ్ సుదర్శన్. కూషు దేశస్థుడు నల్లచాతివాడు తన చర్మమును మార్చుకొనగలడా? చిరుతపులి తన మచ్చలను మార్చుకొనగలదా? ఇర్మియా 13:23. సహజ గుణాలను, శారీరక వర్ణాన్ని, తత్వాన్ని మార్చడం సాధ్యపడదని తెలియజేయడానికి ఈ సామెతలు వాడతారు. ఇదే అర్థాన్ని తెలిపే నానుడులు తెలుగు భాషలో చాలా ఉన్నాయి. ఎలుకతోలు తెచ్చి ఎందాక ఉతికినా నలుపు నలుపే గాని తెలుపు రాదు. కాకి కోకిల కాదు, వెలయాలు ఇల్లాలు కాదు. కోకిల గుడ్లు పెడితే కాకి వాటిని పొదిగి పిల్లలు చేస్తుందని, కాకి కోకిల ఒకే గూటిలో పెరిగిన, ఆకారం నల్లగా ఉన్న, కంఠం విప్పితే కాకి కూతలు, కోకిల గీతాలు వేరువేరుగా ఉంటాయని ఒక కథనం. కాకికి కోకిల కంఠంలోని మాధుర్యం రాదు. ఇవి మారని గుణాలు, ప్రకృతి సిద్ధంగా పుట్టుకతో వచ్చే సహజ లక్షణాలు. నల్లజాతి వారు ఎంత ప్రయత్నం చేసినా వారి రంగును మార్చుకోలేరు. పుట్టుకతో వచ్చిన బుద్ధి పుడకలతో గాని పోదు అని మరొక తెలుగు సామెత. ఎంత ప్రయత్నం చేసినా పుట్టుకతో వచ్చిన సహజ స్వభావాన్ని మానవులు మార్చుకోలేరు. అయితే ఇది ఒక్క దేవునికి మాత్రమే సాధ్యమని బైబిల్ ఒక్కానిస్తున్నది. శూనకాన్ని తెచ్చి కనకపు సింహాసనం మీద కూర్చోబెట్టిన దానికి రాజసం కానీ, టీవీ హుందాతనం కానీ రావు సరికదా. తన సహజ గుణాన్ని మార్చుకోలేదు అంటే చెప్పు తినడు కుక్క చెరుకు తీపి ఎరుగునా అన్నట్లు తన సహజత్వం మీరకుండా నడుచుకుంటుంది. వెళ్ళవేసినంత మాత్రాన వెన్నెల కాదు అంటారు కొందరు. గోడలకు సున్నం కొట్టినంత మాత్రాన వెన్నెల కాస్తుందని, సృష్టి ప్రకాశిస్తుందని భావించడం ఎంత పొరపాటో, కాకి కోకిలవుతుందని, వాతలు పెట్టుకున్న నక్క పులిగా మారుతుందని భావించడం అంతే పొరపాటు. ఇర్మియా గ్రంథంలో పైన పేర్కొన్న బైబిల్ సామెత ఉంది. కీడు చేయుటకు అలవాటు పడిన జనాంగం మేలు చేయలేదని పులి తన మచ్చలను, నల్లవాడు తన దేహ ఛాయను మార్చుకోలేనట్లే దుష్టులు తమ దుష్టత్వం నుండి బయటపడలేరని ఈ సూక్తి అంతరార్థం. ఎంత ప్రయత్నించినా ఉల్లి మల్లి కాదు అనే మరొక సామెత దీనికి సమానమైనదే. బొగ్గు పాల గడుగ బోవున మలినంబు. బొగ్గును తెచ్చి పాలలో కడిగినా దాని నలుపు పోయి తెలుపు రాదు. అలాగే ఎంత చదువు చదివి ఎన్ని విన్నా హీనుడు తన అవగుణాన్ని మానుకోలేడు. అయితే ప్రభుపై విశ్వాసం ఉంచడం ద్వారా ఇలాంటి పరిపూర్ణ రూపాంతరం సాధ్యమే. మోసగాడు యాకోబు దేవుని రాజకుమారుడు ఇశ్రాయేలుగా మారగలడు. హానికరుడు హింసకుడు అయిన సౌలు దేవుని దాసుడిగా, ప్రేమ అపోస్తులుడిగా మారగలడు. కలుష ఎడారిలో కలువలు పూయుట సిలువ విజయం గదా.